వెల్కమ్ టు అంబుర్రి ఛానల్. ఇది ఒక కథ. దీన్ని కథగా మాత్రమే చూస్తారని కోరుకుంటున్నాను. 6 గదులు ధాన్యాలు చిరుధాన్యాలతో నిండి ఉన్నవి. 7వ గది ఖాళీగా ఉంది. అన్న పశువులను తోలుకుంటూ వెళ్ళేవాడు. పంట పొలాలను చూసుకుంటూ మరలా సాయంత్రానికి ఇంటికి వచ్చేవాడు. ఇంటికి వచ్చి పశువులను కట్టి చిన్న మట్టి కుండల్లో అన్న పాలు పిదిగితే చెల్లెలు ఇంట్లో ఉన్న పెద్ద కుండలో పోసేది. ఈ విధంగా పోసిన పాలతో పెద్ద కుండ నిండేది. రాత్రికి పాలు మరగబెట్టి తాగి హాయిగా నిద్రించేవారు. ఇది ఎలా ఉండగా ఒకరోజు వాళ్ళ చెల్లికి పొట్టనొప్పి ఉదయం మొదలై ఎప్పుడు నిద్రలేస్తే అప్పుడు తగ్గేది. మరియు పొట్ట కొంచెం పెద్దదిగా మారి కనిపించేది. నిద్ర లేచిన తర్వాత పొట్ట తగ్గేది. పొట్ట నొప్పి కూడా తగ్గేది. పొట్ట నొప్పి వచ్చే సమయంలో చెల్లి చాలా బాధ పడటంతో అన్న పరిష్కారం కోసం ఆలోచించి ఆ రోజు రాత్రి నిద్రపోలేదు. రాత్రి తన ఇంట్లో ఆ పాలను చూడగా ఆ పాలను ఒక పాము పిల్ల పాలను తాగి పరిమాణంలో పెద్దది అవుతుండేది. ఈ విషయం అన్న చూశాడు. వాళ్ళ చెల్లి ఆ పాలు తాగడంతో ఆ పాలలో ఉన్న ఆ పాము పిల్ల నోటి ద్వారా పొట్టను ప్రవేశించింది. దానివల్ల వాళ్ళ చెల్లికి పొట్టనొప్పి వచ్చేది. నిద్రిస్తున్న సమయంలో మరలా నోటి ద్వారా బయటకు వచ్చేది. ఈ విషయం గమనించిన అన్న ఆ పాము పిల్ల బయటకు రాగానే కత్తితో 2 ముక్కలు చేసి ఆ 7వ గదిలో ఉంచి తాళం వేశాడు. 7వ గదికి తాళం వేసి ఆ తాళం చెవి తన దగ్గరే ఉంచుకొని వాళ్ళ చెల్లెలను ఆ 6 గదులకు వెళ్ళు కానీ 7వ గదికి వెళ్ళవద్దు, ఆ గదిని తెరవాలని ప్రయత్నించవద్దు అని చెప్పి తన పనికి తాను వెళ్ళిపోయేవాడు. ఈ విధంగా తన చెల్లెలకు పొట్టనొప్పి తగ్గించాడు. తన చెల్లి ఎప్పటిలాగానే చాలా హాయిగా ఆనందంగా ఉండి తన పని తాను చేసుకుంటూ ఉండేది. కానీ వాళ్ళ అన్న 7వ గదికి తాళం వేసి ఎందుకు వెళ్ళవద్దన్నాడో చెల్లికి అర్థం కాలేదు. ఆ గదిలో ఏముంటుంది అని ఆలోచించి 7వ గది దగ్గరకు రాయిని తీసుకుని వెళ్ళి 7వ గదికి వేసిన తాళం కప్పను గట్టిగా కొట్టి ఆ గది తలుపులు తెరిచింది. చూడగా ఆ పాము 2 ముక్కలుగా చేసినవి 2 పూలమాలలుగా మారిపోయాయి. అబ్బా, మా అన్న ఎవరి కోసమో ఈ పూలమాలను ఉంచాడు. నేను ఇప్పుడే ఒక పూలమాలను నా యొక్క జడలో పెట్టుకుంటాను అని ఆ పూలమాలను జడలో పెట్టుకోగానే సర్పదోషం వల్ల వాళ్ళ చెల్లి సర్పంగా మారింది. సర్పంగా మారిన వెంటనే తన అన్న దగ్గరకు వెళ్ళి అన్నను భయపెట్టకుండా అన్న అన్న అని నెమ్మదిగా అరుస్తుంది. ఆ గొంతు విన్న అన్న ఇది నా చెల్లెలు గొంతు అని గుర్తుపట్టి చుట్టుపక్కల చూడటం మొదలుపెట్టాడు. కానీ చుట్టుపక్కల ఎవ్వరూ కనిపించలేదు. పాము రూపంలో ఉన్న వాళ్ళ చెల్లి ఇంకా కొంచెం దగ్గరకు వెళ్ళి అన్న అన్న అని అరవటం మొదలుపెట్టింది. అప్పుడు అన్న ఆ చెల్లిని చూశాడు. జరిగిన వృత్తాంతం అన్నతో చెల్లి చెప్పింది. దీనికి పరిష్కారం కోసం ఆలోచించి అంతకుముందు కలిసిన ఆ ఋషి వద్దకు వెళ్దామనుకుంటున్నాడు. ఈ విధంగా సమస్య పరిష్కారం కోసం ఆలోచిస్తున్న సమయంలో వాళ్ళ చెల్లి అన్న అన్న అంటూ దగ్గరలో ఉండే పుట్ట వైపు పరుగులు తీస్తుంది. అన్న వెంబడే వెళ్తున్నాడు. దగ్గరలో ఉండే పుట్టను చేరుకొని పుట్టలోనికి వెళ్ళిపోయింది. అన్న చాలా బాధపడుతూ ఆ ఋషి వద్దకు వెళ్ళి జరిగిన వృత్తాంతం ఆ ఋషితో చెప్పి పరిష్కారం అడిగాడు. అందుకు ఆ ఋషి, నువ్వు ఒక సర్పమును చంపి 2 ముక్కలు చేసి 7వ గదిలో పెట్టావు. మీ చెల్లి ఆ 7వ గదిని తెరిచి ఆ పూలమాలను జడలో పెట్టుకోవడం వల్ల సర్పదోషం తగిలి సర్పంగా మారింది. దీనికి పరిష్కారంగా ఆ మిగిలి ఉన్న ఆ పూలమాలను నువ్వు మెడలో వేసుకున్నట్లయితే నువ్వు సర్పంగా మారుతావు. మరియు ఈ విభూది మీ చెల్లి అయిన సర్పం నోట్లో వేస్తే మీకు సర్పదోషం పోయి మరలా యథారూపం దాల్చుతారని దీవించి పంపించాడు. ఋషి చెప్పిన మాటల ప్రకారం అన్న ఆ విభూతిని తన వెంట తీసుకొని వెళ్ళి ఆ పూలమాలను మెడలో వేసుకొని తాను కూడా సర్పంగా మారి ఆ విభూతిని తన నోట్లో ఉంచుకొని తన చెల్లి ఉండే పుట్ట వద్దకు వెళ్ళి తరువాత లోపలికి వెళ్ళి తన చెల్లి నోటికి అందించాడు. ఈ విధంగా అందించిన వెంటనే అన్న చెల్లెలు ఇద్దరు మానవ రూపం దాల్చారు. మరలా హాయిగా ఆనందంగా తమ జీవితాలను గడిపారు. కానీ ఈ విషయం వాళ్ళ అమ్మ నాన్నలకు చెప్పకుండా రహస్యంగానే ఉంచారు.